นทางของผู้ที่กำลังเดินทางเข้าสู่กระแสพระนิพพาน แต่ว่าโสดาปัตติผลเนี่ยคือบุคคลผู้เข้าถึงกระแสพระนิพพาน พวกนี้สิตัดขาดจากอบายแล้ว อย่างน้อยสุว่าเป็นโกลังโกละโสดาก็สามชาติ สัตตุกตะปรมะโสดาเจ็ดชาติ เอกอพีชีหนึ่งชาติ หมายถึงกลับคืนมาเกิดที่โลกมนุษย์นี้อีก ไม่เกินหนึ่งชาติ ไม่เกินสามชาติ ไม่เกินเจ็ดชาติ แต่ว่าบ่ตกอบายภูมิพวกนี้ บ่เป็นเปรต บ่เป็นเดรัจฉาน บ่เป็นสัตว์นรก มีมนุษย์และเทวดาเป็นทางไปเท่านั้น ในเจ็ดชาติ สัตตุกตะปรมะโสดา นี่คือโสดาปัตติผล ส่วนโสดาบัน ไอ้โสดาปัตติมรรค บ่ทันได้แม่นโสดาบัน โสดาปัตติมรรค คลายความเชื่อถือ คลายความนับถือหรือกระทำตามพวกผีสางนางไม้เทวดา บ่เชื่อฤกษ์งามยามดี บ่เชื่อฤกษ์ดวงเดือนดาว บ่เชื่อสิ่งศักดิ์สิทธิ์ คือบ่ถือเอา บ่มีความเชื่อแม้แต่นิดหนึ่ง ว่าสิมีสิ่งศักดิ์สิทธิ์ดลบันดาล ว่าสิมีหมู่เทพพรหมเทวดา พระพรหมพระเจ้า มาดลบันดาล พญานาค พญาครุฑ นาคครุฑ คนธรรพ์ สุบรรณต่างๆ บ่มีความเชื่อ เรียกว่าไง บ่มีความเชื่อเลย แต่ว่าบางคนประเภทนี้ ศีลก็บ่ทันได้บริสุทธิ์ดอก เข้าใจบ่นี่ โสดาปัตติมรรค ลักมั่งก็มีอยู่ โกหกมั่งก็มีอยู่ ฆ่ามั่งก็มีอยู่ ผิดศีลทุกข้อแหละ ก็มีอยู่ ก็ยังมีอยู่ จักบ่ล่ะ แต่ว่าหั้นระลึกนึกถึง ถือเอาเฉพาะพระพุทธ คือความรู้ทั้งหลายทั้งปวง เรียกว่าพระพุทธ พุทธะแปลว่ารู้ รู้ตามความเป็นจริง พระธรรม ก็คือเอาความจริงเป็นใหญ่ พวกนี้ บ่มีความเชื่อนั่นนะ มีแต่ความจริง พระสงฆ์ก็ถือเอาองค์ใดองค์หนึ่งที่เคารพนับถือ พุทธธรรมสงฆ์เป็นที่พึ่ง ที่พึ่งอื่นของข้าพเจ้าไม่มี แต่ว่าอาจจะผิดศีลอยู่เป็นบางข้อ อันนี้นะ นั่นแหละ เรียกว่าโสดาปัตติมรรค พวกนี้ แล้วก็มีความฟังธรรมอยู่ ฟังมั่งไม่ฟังมั่ง บุญก็เฮ็ด บาปก็เฮ็ดอยู่ พวกนี้ เรียกว่าโสดาปัตติมรรค บ่ทันได้แม่นโสดาปัตติผล หรือโสดาบัน บ่ทันได้ถึง ในจังหวะให้ทุกคนเชื่อมั่นและมั่นใจ ในคุณของพระพุทธเจ้า คุณขององค์ความรู้ทั้งหลายที่เพิ่นนำมาแสดง ผู้รู้ เรียกว่าคุณของพุทธเจ้า คุณของพระธรรมก็คือว่าเฮ็ดหยังก็แล้วแต่ เฮานี่เฮ็ดตามความเป็นจริง เฮาบ่ได้เฮ็ดตามความเชื่อ เฮาบ่สนใจเรื่องสาบาน เฮาบ่สนใจเรื่องบวงสรวง เฮาบ่สนใจเรื่องขอจากสิ่งศักดิ์สิทธิ์น่ะนะ เฮาบ่สนใจเรื่องวันเกิด เฮาบ่สนใจเรื่องเลขมงคล ตื่นข่าวต่างๆ นี่แหละ เรียกว่าโสดาปัตติมรรคอยู่ ผิดก็บ่ผิดทั้งหลาย ผิดทั้งเบิดซุอันปานนั้นดอก ก็ผิดผู้ละเล็กผู้ละน้อย ผู้ละข้อสองข้อ เข้าใจบ่ล่ะ นั่นเอิ้นว่าโสดาปัตติมรรค ยังไม่ใช่โสดาปัตติผลเข้าสู่ขั้นแห่งโสดาบัน นั่นแหละ จังว่าพวกเฮานั่นน่ะ พวกยักษ์ เหมวตา สาราคิตาติ หรือยักษ์กุมภัณฑ์ทั้งหลายแหล่นี่ ในสมัยที่เป็นมนุษย์อยู่นั่นนะ เขาบ่ได้สนใจเรื่องฤกษ์งามยามดี เทวดาอินทร์พรหม เขาบ่สนใจหม่องนี้เด้ เขาบ่มีความเชื่อแนวหมู่นี้เด้ บ่ได้เชื่อวันเกิด บ่ได้เชื่ออีหยังเด้ บ่ได้เชื่อหมอดูหมอเดาอีหยังเด้ พวกนี้ บุญก็เฮ็ด บาปก็เฮ็ด นะ กินเหล้าก็กิน จักบ่ล่ะ กินเหล้าเขาก็กินเด้อ ฆ่าสัตว์เขาก็ฆ่าอยู่ จั่งซี้นะ นั่นแหละ พวกยักษ์นี่ อยู่ในพวกชั้นจาตุมนี่นะ หลังจากตายแล้วเขาบ่คิดถึงอย่างอื่นมาซอยเขาเด้ เขาเวลาก่อนเขาสิตายก็คิดถึงแต่พุทธธรรมสงฆ์ นั่นแหละ เขาก็ไปสวรรค์ อย่างต่ำชั้นจาตุม นี่อย่างต่ำเด้ บางทีฟลุกแน่ นึกถึงพุทธเจ้า ไปดาวดึงส์ไปเลยก็มี จั่งซี้นะ นั่นแหละ จั่งว่าคือพวกเฮาสวดอยู่นี่แหม พวกเฮาสวดไอ้ มหาสมัยสูตรนี่แหม สิจื่อได้บ่ในล็อก ในวรรคที่ว่า เยเกจิ พุทธัง สรณัง คตาเส นี่ นะ เต ขมิสสันติ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นั่นนะ บุคคลทั้งหลายเหล่าใดถึงแล้ว ถือเอาแล้ว ซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่งที่ระลึก บุคคลทั้งหลายเหล่านั้น เมื่อแตกกายทำลายขันธ์แล้ว ย่อมเข้าสู่มนุษย์และเทวดาเท่านั้น เป็นผู้ห่างไกลแล้วจากอบายภูมิ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง นี่ นั่นแล้ว บางพวกเขาเว้าว่าสวรรค์ชั้นจาตุม ยังตีกลองฟ้อนรำ ยังกินเหล้าเมายา ว่าเด้ มันก็มี แต่ว่าบ่แม่นเด้อ ความจริงบ่แม่น มันเป็นนั่นซื่อ เขาเว้ากันเล่นซื่อ นั่นจึงว่า บาดนี้ถ้าสิเว้าว่า ถึงพระโสดาบันบ่ โสดาผลบ่ ยกตัวอย่างเช่น พระเจ้าพิมพิสาร ในสมัยกาลที่ศาสนาบ่ทันแพร่หลายปานใด แต่ว่าก็แพร่แล้วล่ะ ห่างๆ อยู่ในช่วงต้นๆ อยู่ในเมืองหนึ่งชื่อว่าเมืองปัญจารนคร มีกษัตริย์องค์หนึ่งเป็นผู้มีฤทธิ์มากอยู่ ก็สิเป็นรองๆ ของพระเจ้ามหาจักรพรรดินั่นแหละ รองจักรพรรดิ เพราะว่าถ้าจักรพรรดิสิบ่มีจิตใจแบบนั้นนะ เป็นเกือบสิแม่นจักรพรรดิ ทั้งบ่แม่นนะ ที่ว่าเจ้าพญาชมพูปทีเปนะ ชมพูปทีเป ที่เฮาเป็นหยังคือมีพระทรงจักรพรรดิขึ้นมา ก็ว่าพระพุทธเจ้าเฮาเพิ่นปราบพระเจ้าจักรพรรดิ คือ คันสิว่าปราบพระเจ้าจักรพรรดิก็บ่แม่น ผู้นี้สิเป็นรองพระเจ้าจักรพรรดิอยู่ แต่ว่าพุทธเจ้าเฮานี่แปลงกาย ให้เป็นพระเจ้าจักรพรรดิ ปราบผู้นั้นน้อยกว่าจักรพรรดิ เพราะว่าสมบัติของจักรพรรดิมันบ่ครบ เลยบ่เอิ้นว่าจักรพรรดิเต็มโต บางทีก็เอิ้นว่าจักรพรรดิมั่งแน่ซื่อๆ นี่ล่ะ แต่ว่าที่จริงมันบ่แม่น จักรพรรดิแท้ต้องมีสมบัติเจ็ดอย่าง ขุนพลแก้ว นางแก้วทั้งสี่ หมายถึงโลกมนุษย์ อุตตรกุรุ ปุพเพวิเทหะมั่ง อมรโคยานทวีปมั่ง นี่ นางแก้วสี่มาจากทุกเมือง ลูกแก้ว จังซี้ ขุนพลแก้ว ช้างแก้ว ม้าแก้ว รองเท้าแก้ว พระขันแก้ว พวกนี้จังสิครบนะ ช้างแก้ว ม้าแก้ว จังสิครบ จังเรียกว่าสมบัติของจักรพรรดิ แล้วก็ปกครองโลกทั้งสี่ แต่ว่าผู้นี้บ่ได้ปกครองโลกทั้งสี่ แค่ว่าเป็นผู้มียศใหญ่หรือมีอำนาจแน่ สมบัติของเจ้าพญาชมพูปทีเปนี่ก็คือมีวิสรเกือกแก้วและพระขันแก้ว ตามธรรมดาพระขันแก้วก็คล้ายกันล่ะกับ เหมือนกันล่ะกับพระขันแก้วของพระเจ้าจักรพรรดิ เกือกแก้วหมายถึงรองเท้าแก้วก็เหมือนกัน บาดนี้ต่างตรงที่ว่าวิสร ของวิสรนี่เป็นคือลูกธนูนั่นแหละ แต่ว่ามันใหญ่ วิสรนี่สั่งไป 100 หู สั่งไปฆ่าคนได้ จงไปเอาชีวิตของคนนี้มา ตัดหัวมาให้เราพร้อม สิมันก็ไปของมันเอง เสียงเวลาวิสรไปดุจดังว่าฟ้าร้องฟ้าผ่า เสียงกัมปนาทไปเลย บึมบัมบึมบัมไปโลดนั่นนะ นี่แค่เป็นสมบัติของรอง คือน้องๆ จักรพรรดิหลายขุมอยู่หรอกว่าน้องๆ ก็เลยนั่นแหละ แต่ว่าพระพุทธเจ้าเฮาแปลงกายให้เป็นพระเจ้าจักรพรรดินะ ปราบพระเจ้าชมพูปทีเป ถ้าจะว่าเปรียบเทียบ ไอ้ของพระเจ้าชมพูปทีเปเนี่ย พกพระขันไป พระขันแก้ว ใส่รองเท้าแก้ว เหาะไปตามอากาศ ลอยไปเบิ่งเมืองนั้นเมืองนี้ เห็นนั่นเห็นนี่ ไปเห็นปราสาทราชวังของพระเจ้าพิมพิสาร โห ปราสาทไผคือมางามแท้ อิจฉาเขา อยากบ่ล่ะ ก็เลยใส่รองเท้าแก้วกระทืบ กระทืบ ตามธรรมดากระทืบแล้ว ปราสาทมันต้องพัง กระทืบ แต่ว่าปราสาทนั้นบ่พัง แถมซ้ำตัวเองยังบาดเจ็บอีก ตีนออกเลือด เลยเกิดความโมโหกว่าเก่าอีก เหาะไปสู่ยอดปราสาท ชักพระขันแก้วออกมา ฟันลงตรงยอดปราสาท แต่ว่าพระขันแก้วนั่นเสือกบินบานเสย นี่จั่งซี้แล้ว เกิดความบ่พอใจ พู้นแหละ เหาะกลับไปที่เมืองของตน เมืองปัญจาลนคร ไปสั่งเอาวิสร ว่าให้ไปร้อยหูพระเจ้าพิมพิสารมาเดี๋ยวนี้นะ เสียงมันดังเปรี้ยงป้าง อึกทึกครึกโครมมา พระเจ้าพิมพิสารเกิดความครั่นคร้าม สยดสยอง ก็เลยมาพึ่งพระพุทธเจ้า แหละ มาหาพระพุทธเจ้าอยู่พี้เด้ อยู่วัดพี้เด้ เชตวัน มาหาพระพุทธเจ้าเชตวัน เสียงวิสรอันนั้นมันแหกอากาศ แหวกอากาศมาสนั่นหวั่นไหว ตึงตังตึงตังมาแหละ ก็เข้าไปอยู่นำพระพุทธเจ้าแหละ พอตาวิสรมาฮอดปึ๊กแล้วก็ไปหาอยู่ในเมือง ไปหาอยู่ในปราสาทก่อน ไปหาพระเจ้าพิมพิสาร บ่เห็นพระเจ้าพิมพิสารก็ทำลายอิหยังต่างๆ อยู่ในห้องนั่นแหละ มันก็ได้กลิ่นอยู่ ก็นำมาวัดเชตวัน เพื่อสิมาเอาหัวพระเจ้าพิมพิสารมาตัด พระพุทธเจ้าก็ถามว่า มหาบพิตร เธอยังหวาดหวั่นครั่นกลัวครั่นคร้ามอยู่ ครั่นคร้ามอยู่พระเจ้าข้านะ มีความครั่นคร้ามอยู่ว่าซั่น แต่ว่าถ้าจักให้กลัวตายก็ไม่ได้กลัว แต่ว่าหวาดหวั่นครั่นคร้ามในบางอย่างนั่นแหละ พออาตมาถึงประตูวัดเชตวันแล้ว พระพุทธเจ้าทรงจักรแก้วไปปราบวิสร อย่างว่าล่ะ นี่ ตาสินจะฟังไว้เด้อ เพิ่นก็ยังมีอาวุธคือกัน ของเพิ่นเป็นจักรเพชร จักรมัน จักรเพชร ของพุทธเจ้าเฮา จักรเพชรแก้ว จักรเพชร ตัวนี้ พอตาวิสรพุ่งเข้ามาแล้วก็ส่งไอ้จักรเพชรไป แก้วจักรเพชรอันนี้ ไปฮอดก็ประหัตประหารอันวิสรพ่ายแพ้เรียบร้อย ขึ้นไปแต่ว่าบ่มีฤทธิ์ อย่างว่าล่ะ ขึ้นไปหาพระเจ้าชมพูบทีเปพุ้นล่ะ นั่นแหละ เกิดความแค้นอย่างใหญ่ จั่งซั่นแหละ หาวิธีแก้แค้นคือกัน แล้วจั่งว่าพระเจ้าพิมพิสารน่ะ เพิ่นถึงพุทธธรรมสงฆ์แล้ว แม่นบ่ล่ะ เพิ่นถึงพุทธธรรมสงฆ์แล้วเด้ เพิ่นเป็นพระโสดาบันเด้ ถ้าสิเว้าตามตำรามันนะ หลังจากนั้นก็หาวิธีแก้แค้น ไปเมืองนั้นเมืองนี้ ก็ไปเห็นเมืองของพระเจ้าปเสนอีกเด้บาดนี่ นี่ พระเจ้าปเสนตอนนั้นกำลังนึกถึงพระพุทธเจ้าอยู่ คือ ถ้าสิเว้าภาษาบ้านเฮาว่าทำวัตร จักว่า ทำวัตร อาจสิกล่าวคำอิติปิโสภควา หรือมหาธารณปริตร จั่งซี้นะ กล่าวคำสรรเสริญคุณของพุทธเจ้าอยู่ ทำวัตรในบทนั้น เพิ่นนี่ก็ขึ้นไปเหยียบเทิงปราสาท บ่กล้าฟันลงแฮงเด้ เพราะว่าไปฟันของอันพระเจ้าพิมพิสารแล้วมันบินติ มันยังบินอยู่เด้ มันบาน บ้านเฮาเอิ้น ไปเฮ็ดป๊อกลงค่อยๆ นั่น หนักกว่าเก่าอีกบาดนี้ แหงเลยบาดนี้ โอ้ ฮู้จักแหงบ่น้อ แตกละแหงอะนะ นั่นแล้ว เอามาเบิ่งแล้ว โอ้ย เกิดความอัศจรรย์ยังไง ตายแล้ว กูมาเมืองนี้แถวนี้ เมืองใกล้กันนี่ มันเกิดอิหยังขึ้น เหาะลอยลงมาเข้าไปสู่ระหว่างอันหน้าต่างของพระเจ้าปเสน พระเจ้าปเสนบ่ได้หัวซาเลย คือยังบ่มีคน แบบกูบ่หัวซามึงดอก กูทำวัตรอยู่ คือบ่ได้สนใจ ว่าช่วงนั้นเพิ่นทำวัตรบ่ทันแล้วนะ บท บอกภาษาเฮาซื่อๆ เด้ ที่จริงก็ทำการพนมมือ คุกเข่าพนมมือ ระลึกถึงพระพุทธเจ้านั่นแหละ ด้วยอิติปิโส ด้วยอิหยังก็ว่าไป นั่นแหละ จั่งซั้น บ่ได้สนใจ ทำวัตรแล้วก็เหลือบตาเบิ่งน้อยๆ สิให้อันหวาดหวั่นครั่นคร้าม บ่หวาดหวั่นครั่นคร้าม แต่ว่าพระเจ้าพิมพิสารยังมีอยู่ ยังมีห่วงอยู่อันหนึ่ง ว่าลูกบ่ดี ลูกบ่ฮู้ นั่นแหละ ก็เลยถามเรื่องราวต่างๆ ว่าในเมืองนี้มีหยังพิเศษ ระหว่างสองเมืองนี่ เมืองเวสาลีกับเมืองโกศลนี่ มีพระพุทธเจ้าวิเศษนะ ถามไปถามมาวิเศษส่ำใด อยากท้าประลองนะ ก็เลยคุยกันเรื่องท้าประลองกันนั่นแหละ ท้าประลอง ถามความในใจพระเจ้าปเสนก่อนเด้อ ว่าท่านบ่กลัวลาวบ่ บ่ฮู้จักบ่ว่าลาวเป็นใครนะ ท่านบอกว่าบ่ บ่อยู่ในสายตาว่าซั่น ถ้าสิเว้าเรื่องมหาอำนาจ คือพระเจ้าปเสนได้เป็นมหาอำนาจ ในสมัยนั้นยุคนั้น แม้กระทั่งกรุงกบิลพัสดุ์ยังเป็นเมืองขึ้นเด้ เป็นเมืองขึ้นเด้นั่น นั่นแหละ เลยบ่ย้าน เพราะเขาเป็นนักรบ จั่งซั้น ก็เลยเกิด ถ้าอยากฮู้จักว่าผู้ใดใหญ่ที่สุดในจักรวาลอันนี้ก็ท้าเลย คือพระพุทธเจ้านั่นแหละ ซั่น ไผสิใหญ่กว่าไผนี่ เพิ่นก็คุยเว้าโอ้อวดในอาวุธของเพิ่น เฮามีวิศร เอาไปห้อยหูไผมา เอาไปร้อยตา เจาะตาไผก็ได้ เอาไปตัดคอไผก็ได้ สั่งแนวใดเฮ็ดได้แนวนั้นนะ แต่ว่าเพิ่นบ่ทันได้ฮู้เด้ว่า พระเจ้าพิมพิสารบ่ทันได้ฮู้ว่า ไอ้พระเจ้าปเสนบ่ทันได้ฮู้ว่า สั่งไปห้อยหู ไปตัดคอพระเจ้าพิมพิสารแล้ว แต่ว่าเพิ่นยังอวดอยู่นะ นั่นแหละ ก็เลยเกิดการท้าทายกันขึ้นมานั่นแหละ นั่นแหละ เรียกว่าพระพุทธเจ้าเฮาเลยแปลงกายเป็นพระพุทธเจ้าทรงจักรพรรดินี่แหละ ที่พวกเฮาเฮ็ดกันอยู่นี่แหละนะ เพื่อสิปราบพญาชมพูนะ เจ้าพญาชมพูนั่นแหละ ความหมายที่ให้ทุกคนเข้าใจนี่คือ อย่าไปถือเอาสิ่งอื่นเลย บ่ต้องไปตระลึกนึกถึงสิ่งอื่นเลย นอกจากพระพุทธเจ้า คือองค์แห่งความรู้ทั้งหลาย พระธรรม คือความจริงของชีวิตพวกเฮาที่ประสบเอง บ่มีความเชื่อ พระสงฆ์เป็นผู้สืบธรรมะ สอนธรรมะ รับใช้ธรรมะ ส่งต่อธรรมะ เลยเอิ้นพุทธธรรมสงฆ์ เป็นที่พึ่ง จะไปห่วงอย่างอื่นนะ ขนาดว่าทำผิดศีลอยู่มันยังไปสวรรค์ได้ไหม แม่นบ่ล่ะ คือพวกยักษ์ทั้งหลายนี่ ยักษ์ คือทำบุญมันก็ใจหายได้เทื่อก็ดี เหล้ามันก็กินเด้ แต่ว่ามันก็ไปเป็นเทวดาอยู่ เพราะว่าหยัง บัดสิตายมันนึกถึงพระพุทธพระธรรมพระสงฆ์ ขอเจ้ากูโคตมะจงมาเป็นที่พึ่งแห่งกูด้วยเถิดเด้ สมัยตะกี้บ่ได้เว้า เฮาสิเข้าใจว่าเว้าบ่ม่วนเด้เนาะ กูมึงคักๆ เด้ตะกี้ก็เลย สิทธัตถะ ให้มาเป็นเจ้ากู กูนับถือมึงเด้ สมัยตะกี้เว้าจั่งซั้นอีหลีเด้ แต่ซุมื้อก็ยังมีหลงเหลือมาน้อยๆ อยู่เนาะ คือหลวงปู่คูณเว้านั่นแหละ เพิ่นทางบ่เว้ากับพระพุทธเจ้าแบบนั้น พูดถึงว่าสมัยนั้น โอ้ย พ่อปู่เฮาก็กูมึงคักๆ นี่แหล้ว พ่อกะปะก็เลย กูมึงเลยเด้ มันก็เลย ปู่ดีด แล้วปู่ดีด พู้นแหละ มันตาดนั่นแหละ นั่นเรียกว่าที่เว้ามานี่ให้ทุกคนนะ พยายามยกตัวอย่างในความมั่นใจ ในความโล่งใจ ปลงใจกับพระพุทธเจ้า แล้วคำแปลของคำว่าพระพุทธเจ้า เฮาก็อยากแปลให้เกิดความเข้าใจง่ายๆ ว่าองค์ความรู้ที่เพิ่นนำออกมาแสดง พระธรรมคือความจริงชีวิตเฮาใช้ตามความเป็นจริง พระสงฆ์คือผู้ส่งต่อธรรม รับใช้ธรรม นี่ บ่อยากแปลตามตำราปานใดหรอก เพราะว่าเฮาสิเป็นตำราเองอยู่เนาะ ตาสิน คนขับรถม้า ห่าเทื่อก็เกิดเป็นม้า ตาสิน ดีอยู่เด้เป็นม้าอยู่เนาะ หรือจะเอาเป็นหมา ขับรถม้า ห่าเทื่อก็เป็นช้าง อะไรจั่งว่าหลายๆ อย่างที่น้อมมาให้ทุกคนมั่นใจในเจ้าของแน่ แล้วสุดท้ายก็ต้องมีการเรื่องของประลองกันนั่นแหละ ประลองกัน พระพุทธเจ้าระลึกเบิ่งแล้ว คนผู้นี้ถ้าปราบแล้ว เฮาสิยังประโยชน์ให้แก่สรรพสัตว์มากน้อยเพียงใดน้อ เพิ่นก็เบิ่ง อ๋อ มีประโยชน์มาก เพราะคนสิบวชนำเพิ่นแทบเบิดเมืองเลย ปัญจรนครเสื่อมไปเลยนะ เบิดเมืองเลย คนที่เคยทำบุญทำนามานำกันกับเพิ่น กับพระเจ้าปัญจรนครเนี่ย ชมพูปฏิเป เจ้าพญาชมพู นั่นแหละ เพิ่นก็ปราบ ให้พระโมคคัลลา ให้พระสารีบุตร ให้สามเณร ให้นั่นให้นี่ แปลงเป็นคนใช้ แปลงคนเทขยะแยกเยื่อ เดินผ่านตลาดมา พวกแม่ค้าแม่ขายตามตลาด มีแต่พระผู้มีอภิญญาทรงฤทธิ์แปลงเอาเบิดนั่นแหละ แม่ค้าก็ใส่เพชร ใส่พลอย ใส่อิหยังที่มีราคามากกว่าของอันเจ้าพญาชมพูนั่นอีก พวกคนกวาดขยะก็มีแต่ผู้งามๆ บัดไปเทียบใส่เมียเจ้าของกันเสกเวกอยู่บัดนี้ ของเขาเจ้าเลื่อมตาเนาะ จั่งซั่นแล้ว ย่างไปเรื่อย ย่างไปเรื่อย พระโมคคัลลา พระสารีบุตรก็เป็นคือคนเทขยะแยกเยื่อนี่ตั๊ว แต่ว่าแปลงเอาเด้ เดี๋ยวเบิ่งใส่เครื่องอันทรงอลังการว่าซั่น เบิ่งชุดเจ้าของว่าเจ้าของอันเหนือเขาแล้วในโลกนี้ บาดคนเทขยะแยกเยื่อนั่นคือพระโมคคัลลาแหละ ป๊าดโธ่ สมบัตินี่ได้แต่มาใดมา กูคือบ่มีปานนี้ เพิ่นก็ถามผู้นั้นผู้นี้ อันนั้นเป็นไผ โอ้ คนเทขยะ คนเทขยะให้พระพุทธเจ้าตั๊วนะ แต่เพิ่นบ่ฮู้จักพระพุทธเจ้าดอก อันผู้นั้นเป็นไผ โอ้ นั่นคนล้างตีนดอก เนี่ย เดี๋ยวเบิ่งเครื่องทรงองค์เอว แต่งแบบจักรพรรดิเลยเด้บัด หมายถึงคนพระโมคคัลลา พระสารีบุตร ตลอดทั้งภิกษุสามเณรที่แปลงกาย เนรมิต เนรมิต เกิดอลังการขึ้น ขนาดคนเทขยะ ขนาดคนใจมันหวั่นไหวแล้วเด้นั่นนะ ไหลไปเรื่อย เหลียวเบิ่งซ้าย เหลียวเบิ่งขวา บัดนี้ พวกแปลงเป็นนางสนมก็แปลง แต่ผู้งามๆ ติ เหลียวเบิ่งผิวพรรณแต่ละองค์แต่ละนั่นก็มีแต่ผู้สดใส เพิ่นคิดเทียบเมียเพิ่นติบัดนี้ แม่ง เมียกูปานยักษ์ขมูขี ว่าเด้ จั่งซั่นแล้ว บัดนี้ย่างไป ย่างไป ไปส้นแข้งพระพุทธเจ้า แล้วก็ เพิ่นเฮ็ดตัวใหญ่เด้ซั่น เพิ่นเฮ็ดองค์ใหญ่ขึ้น ไปส้นขนขาเพิ่นพอดี ขนขานั่นใหญ่กว่าต้นตาลใหญ่พุ้นเด้ สิได้ พระพุทธเจ้า พวกเจ้าอยู่ไส อยู่ไส เพิ่นก็ท้าเด้ซั่น อาวุธเพิ่นมาครบมือเด้ พระขันแก้วก็พกมา แต่ว่ามันบานแล้ว มันบิ่นแล้ว วิศรก็พกมา เกือกแก้วก็พกมาเด้ รองเท้าแก้วก็พกมา ใส่มาเนี่ย เราอยู่นี่ซั่น เหลียวหาก็บ่เห็น ตั้งแต่ขนเพิ่นบังไว้ ขนแข้งเพิ่นนั่นน่ะ บังไว้อยู่นั่นน่ะ เฮ็ดจั่งใดก็บ่เห็น จนว่าเพิ่นย่อลงมาจักหน่อยจึงเห็นได้ อ๋อ นี่บ่พุทธเจ้า หัวใจหักวาบทันทีเลยเด้ ก็เลยว่า เธอมีฤทธิ์เพียงใดจงแสดงเถอะ ว่าซั่น เพิ่นพยายามสิเหาะขึ้น เรียกว่าเพิ่นมีเกือกแก้ว เหาะบ่ได้อีก เมื่อเหาะบ่ได้แล้ว สักพระขันแก้วออกมา พระขันแก้วเสือกกัน มันของมันบิ่นมันบานอยู่แล้วเนาะ แบบมันร้าวแหม สักออกมาเขาแตกปัวออกเลยจั่งซี้แหม เบิด ส่วนวิศรก็เบิดฤทธิ์ เบิดฤทธิ์แล้ว สู้บ่ได้แล้ว วิศรน่ะย้านนั่นจักรแก้วแล้ว จักรละ ของพุทธเจ้ามีจักรแก้วเด้ นั่นแหละ บ่ได้แม่นวิศร แต่ว่าเป็นจักร เป็นจักรคืออันสี่กุมารนั่นแหละ หาญกล้าตีคทาจักรสังนั่นแหละ เป็นจักรแบบนี้นะ เพิ่นเอาจักรหมุนให้เบิ่งซื่อๆ อ่อนเบิด ซั่นแล้ว แสดงฤทธิ์ก็บ่ได้ เฮ็ดหยังก็บ่ได้ หยังก็บ่ได้ จำเป็นต้องยอมตั๊วบัด ให้เฮ็ดจั่งใดก็เฮ็ดบ่ได้ บอกสั่งลูกน้อง เอาธนูขึ้นมามันก็หายออกจากมือ เอาหยังขึ้นมามันหายเบิด สู้บ่ได้ติ พุทธเจ้าเลยย่อองค์ลงมา แต่ว่าแต่งทรงเป็นจักรพรรดิ เครื่องทรงอลังการเลยล่ะบาด ถ้าของเพิ่นปานว่าฝ้ายอันได้ผูกแขน แต่ว่าของพุทธเจ้าเฮาเป็นประกายจนแสบตาเด้ เหลียวเบิ่งก็บ่ได้ แสบตา พุ้นน่ะ แหละ ให้แสดงฤทธิ์ก็เฮ็ดหยังบ่ได้ เฮ็ดหยังบ่ได้จัก เลยยอม เธอคิดว่าเธอใหญ่แล้วนี่ เธอคิดว่าเธอเก่ง เธอคิดว่าเธอมีความสามารถ เธอคิดว่าเธอมีอิทธิพลทั้งปวงแล้ว อย่าคิดว่าบุคคลอื่นที่จะเหนือกว่าเธอนั้นไม่มี อย่าคิดว่าไม่มีนะ นั่นแล้ว เธอคิดว่าเธอเป็นผู้มีฤทธิ์มีเดช ฤทธิ์เดชมันหายไปไหน มันก็ยอมตั๊วเนาะ ของมันเฮ็ดบ่ได้หรอก นั่นแหละ เพิ่นก็เลยว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา บ่มีอิหยังจีรังยั่งยืน เธอจงอย่าพลาดกุศลเถิด สิ่งที่มีค่าประเสริฐและสูงสุดที่สุดคือธรรม คือความจริง สัตว์โลกย่อมเป็นไปตามกรรม เพิ่นก็แสดงธรรมตั๊ว สัตว์โลกเป็นไปตามกรรม การกระทำของเธอในขณะนี้จิตเป็นอกุศลเต็มที่ เธอจงวางเสีย แล้วน้อมโสตลงมาที่จะฟัง ย่อม เมื่อย่อมแล้วตั้งใจฟังธรรม พุทธเจ้าจั่งแปลงเป็นพุทธเจ้าเหมือนเดิม เข้าใจบ่ล่ะ ตะกี้เป็นพระเจ้าจักรพรรดิ บัดนี้จั่งแปลงตัวเองเป็นปกติ เป็นปกติแบบพระพุทธเจ้าห่มผ้าเหลืองเหมือนเดิม เนี่ย เพิ่นก็แสดงอริยสัจสี่ หลังจากฟังแล้วก็บรรลุอรหันต์เลยเด้ เบิดกับเสนาทั้งหลายเป็นหมื่นนั่นล่ะ รู้จักว่าพระเจ้าปัญจละ หรือพญาชมพู่บวชแล้ว คนในเมืองก็มาบวชนำเบิด นั่นแหละจั่งว่ามีประโยชน์ เพิ่นก็เลยแสดง ฤทธิ์ที่เพิ่นแสดงต้องมีประโยชน์มากนะ พระพุทธเจ้าเฮาแสดง เหมือนกับการแสดงฤทธิ์โดยยมกปาฏิหาริย์นั่นแหละ ธรรมอันเป็นคู่ นั่นแหละ เรื่องยมกปาฏิหาริย์ ก่อนที่สิขึ้นไปดาวดึงส์ไปโปรดเอาแม่เพิ่น ไปเทศน์เอาแม่เพิ่น นั่นแหละ มีประโยชน์มากเด้ เพิ่นจั่งเฮ็ดฤทธิ์แต่ละอันแต่ละอย่างที่เพิ่นแสดงนั้น เทศน์บทกุศลาธัมมา บทพระอภิธรรมสังคีนีจั่งซี้ อภิธรรมสังคีนี พระธาตุคาถา พระปุคคลบัญญัติ พระมหาสติปัฏฐานจั่งซี้ แสดง 5 วัน พวกนี้บรรลุอรหันต์เท่านี้ โสดาเท่านี้ สกิทาคา อนาคาเท่านี้ เท่านี้ แสดงนี่ 7 วัน แสดงนี่ 13 วันจึงจบ แสดงนี่ 12 วันจึงจบจั่งซี้ รวมกันแล้วก็คือ 3 เดือนเฮา 90 มื้อเฮา แต่ว่าถ้ารวมเวลาของเขานั่น 3 นาที 36 วินาทีนะ บัดนี้ผู้สิบรรลุอรหันต์นั่น ประมาณก็บ่ได้ อนาคาก็ประมาณบ่ได้ โสดา สกิทาคาประมาณบ่ได้ นั่นแหละ สิ่งใดที่เพิ่นแสดงเป็นฤทธิ์เป็นเดชขึ้นมาแต่ละอันแต่ละอย่างนะ ล้วนแล้วแต่มีประโยชน์มาก จั่งบอกว่าอย่างน้อยๆ พวกเฮานั่น พากัน อย่างน้อยๆ เฮาบ่ถือเอามงคลต่างๆ อันเป็นของไม่เป็นความจริง เป็นมิจฉา เฮาบ่เชื่อฤกษ์งามยามดี เฮาบ่เชื่อดวงดาว เฮาบ่เชื่อฤกษ์ต่างๆ เฮาบ่เชื่อหมอดู เฮาบ่เชื่อใดๆ ทั้งสิ้น โงหงโงเห้ง เฮาก็บ่เชื่ออีก เฮาเชื่อการกระทำของเจ้าของเอง เข้าใจบ่ล่ะ อย่างน้อยเฮาตายไปสวรรค์ บ่แน่อาจทันพระพุทธเจ้าองค์หนึ่ง เข้าใจบ่ล่ะ ก็รอฟังธรรมเอาตั๋ว เพิ่นสิไปแสดงอยู่แหมเนาะ นี่แหละจั่งว่า เทวดาจากชั้นแรกขึ้นชั้นสองได้บ่ ได้ ชั้นสามได้บ่ ได้ สี่ ห้า หก ได้บ่ ได้ จนถึงพรหมโลกก็ได้ แต่ว่าต้องอาศัยอานุภาพหรือพระพุทธพระธรรมพระสงฆ์ อาศัยธรรมะ อาศัยการฟังธรรมะนำเด้ การฟังธรรมจึงมีประโยชน์มาก แล้วพวกที่ฟังครั้งเดียวได้บรรลุอรหันต์เลยนี่ เพราะว่าหยัง เขาเจ้าสั่งสมไว้คือตอนเฮาเป็นมนุษย์ ตอนนี้แหละ ที่พวกเฮาเป็นกันอยู่เดี๋ยวนี้แหละ คือจั่งพวกเฮาฟังไว้เดี๋ยวนี้ บางคนไปบ่ถึงไหน เอา ดาวดึงส์ ยามา ปาลิน ดุสิต หรือนิมมาน หรือปรนิม บางคนก็พรหมกายิกา พรหมปริสัจจา ปโรหิตา มหาพรหมา ปริตตาภา อาภัสสรา ไล่ๆๆ ขึ้นไป บางคนก็ข้างๆ อยู่จั่งซี้ จักบ่ล่ะ บัดนี้พระพุทธเจ้าองค์ใดองค์หนึ่งแสดงธรรม อย่างเช่น สมมุติว่าพระศรีอริยะเมตไตรยแสดงธรรม พวกที่มีไว้แล้วนี่บรรลุ ส่วนพระศรีอริยะเมตไตรยแสดงธรรม ที่ตำราเพิ่นทำนายเอาไว้นั่นน่ะ บรรลุอรหันต์ประมาณไม่ได้เด้ เทวดา แม่นเบิดละ ประมาณไม่ได้ มนุษย์ก็บรรลุนั่นเท่าใด หลายแสนโกฏิอยู่ มนุษย์ก็หลายแสนโกฏิ ส่วนเทวดาประมาณไม่ได้ คือนับบ่ได้ จั่งซั้นแล้ว อย่างน้อยๆ เฮาก็เป็นหนึ่งในหั้น สิบ่ดีบ่เนาะ แม่นบ่ล่ะ ห่วย เอาแมงก่อนที่ผมสิตาย สิบ่ดีกว่าบ่ได้เนาะ แม่นบ่ล่ะ ซั้นแล้ว มีโอกาสทุกคนอยู่เด้ เดี๋ยวนี้ก็ดี นะ จำบอกว่าให้แต่ละคนแต่ละคน พวกเจ้าละความเห็นผิดทั้งเบิดออกเสีย ละความเชื่อในการว่าพญานาคดลบันดาลให้โชคให้ลาภ ในความเชื่อผีตานีให้โชคให้โชคลาภ ในความเชื่อเจ้าพ่อเจ้าแม่นั่นนี่ ในการบวงสรวง ในการสวดขอร้องอ้อนวอน ในการขอต่างๆ สารพัด ให้พากันเลิก ถิ่มความเห็นนั่นซะ ถือเอาแล้วนี่ เฉพาะพุทธธรรมสงฆ์ อย่างน้อยเฮาก็ไปเทวดาและมนุษย์เท่านั้น อีก น้ำก็บ่ฮ้อนดอก มันต้มจั่งใดต้มให้มันเย็นเนาะ แม้กระทั่งลูกเศรษฐีขี้ตะหนี่ มันเป็นง่อยมาแต่เกิดพุ้นละ บ่เคยทำบุญจักเทื่อในชาตินี่ บ่เคยทำเลย นอนป่วยอยู่จั่งซั้น พ่อก็ขี้ตะหนี่ถี่เหนียว บ่กล้าหาหมอมารักษาลูก บาดมื้อสิตาย พุทธเจ้าโปรดให้ แง้มประตู แง้มอยู่น้อยๆ พุทธเจ้าเดินบิณฑบาตยามมื้อเช้า ตาเหลือบไปเห็นพอดีกับตาย ก็ยังไปสวรรค์ได้ นั่นแหล้ว จั่งซั้นแหล้ว ว่าเฮาสิเอาฟลุกเฮ็ดหยังเนาะ เฮาคือบ่มั่นใจโลด สิไปเอาฟลุกจั่งซั้นบ่ มีโอกาสบ่แฮงแล้ว นี่ก็อันหนึ่ง แล้วก็เทวดาเถ้าทองอีก พ่อใหญ่ทิศลาวมักๆ อันเทวดาเถ้าทอง เพราะว่าเพิ่นกินเหล้า พ่อใหญ่ทิศลาวมักเหล้า ลาวกินเหล้า ขนาดมันตู้กินบางหัน ตู้กินนี่ด่าขาดเบิด บาดมันเมาเหล้าตี้ พุ้นเด้ สมัยพระพุทธเจ้า พระพุทธกัสสปะพุ้นเด้ บ่ได้เว้าตอนนี้ พอดีเวลาเขาสิเข้าไปสู่ถวายทาน เขาเซาแห่ตี้ เขาบ่ได้มาแห่ในวัดเด้ พุ้นเขาแห่อยู่ในบ้าน ต้นเงินต้นทอง อ้อย เทียน ต้นฝาย อิหยังต่างๆ ก็แล้วแต่ บัดพอแต่หันหน้าเข้าวัดปุ๊บนี่ เขาสิวางลงเด้ พวกกลอง พวกฆ้อง พวกอิหยังต่างๆ บ่แม่นรถแห่คือซุมื้อนี้เด้ เทวดาเถ้าทอง มันก็เป็นคนขี้เหล้าทีแรก สิเทวดาหามแหงมาทางใด บักห่านี่เนาะ ขี้โกงหมู่ บ่เฮ็ดบุญทานหยังนำเขาดอก อาศัยเวลาเขาเป็นการเป็นงาน แล้วไปหาตูดกินเฮือนนั่น ตูดกินเฮือนนี่ นั่นแหล้ว มันเบิดม่วนที่เขาเซาแห่ มันก็เมือเฮือนมันแล้วพุ้น เขาสั่งมัน เขาไปอยู่ในบ้านหมู่ดอก มันไปอยู่ท่ง อยู่ท่งนาพุ้น อยู่ป่าพุ้น มันก็ข้ามห้วยน้อยๆ ไปหนึ่ง พอดีหมู่พระสงฆ์องค์หนึ่ง พระสงฆ์อันหลายองค์อยู่ดอก รู้จักทางไปวัดของพระศาสดาบ่ ตามันจำพระพุทธเจ้าได้อยู่ ตาจำมันมี แต่ว่ามันน็อก มันทั้งมีความรู้สึกอยู่ว่ามีผู้ถามว่าวัดพระพุทธเจ้าไปทางใด มันก็เอาตีนซี้เอาตี้ ตีนซี้เอา ตีนซี้ พุ้นละ พุ้นละ ความหมายมัน ตอนนี้ก็มันใจขาดตาย แต่ในความจำของมัน มันจำภาพพระพุทธเจ้าได้ จักว่า ได้ไปสวรรค์ชั้นดาวดึงส์พุ้น โอ้ย บ่เฮ็ดอิหยังจักอันจักอย่าง แถมซ้ำมีนางฟ้าเป็นบริวารอีก โอ้ย บักห่าเอ้ย มึงสร้างกาเอาเขาเถอะเนาะ มีนางฟ้าอีกเด้อ มีวิมานใหญ่ เท่าใดโยชน์ดอก นั่นแหละ มีนางฟ้าเป็นบริวารอีก อันนี้พระโมคคัลลา เพิ่นขึ้นไปสวรรค์ เพิ่นไปตรวจสวรรค์ ไปเบิ่งหาถามเล่นหม่องหั้นหม่องนี้ไป ไปเห็นอันวิมานของเทวดาเถ้าทอง ก็เลยลงไปถามว่าเทพบุตร สมบัติเหล่านี้ท่านได้มาด้วยบุญอันใดหนอ มันอยากอายเด้ มันหันข้างให้ เอียงข้างพุ้น เอียงข้างพี้ มันบ่อยากเว้านำ เพราะว่ามันบ่เฮ็ดบุญอิหยัง มันบ่เคย มันบ่ให้ทาน มันบ่รักษาศีลพร้อม มันบ่ซ่อยไผ มันหาตูดกินอย่างเดียว จนส่งขาดเบิด นั่นแหละ ด้วยอำนาจของพระผู้เพิ่นทรงฤทธิ์ เราถามท่านอยู่ตัวนั้น อยู่ที่บัด ย้านได้บัดนี้ ทำไมท่านถึงไม่ตอบ ที่บัดนี้ โอ้ย ข้าน้อยบ่ได้เคยทำทาน ทำรักษาศีลอิหยังจักเทื่อดอก บ่ทำบุญทำทานหยัง มึงมาได้สวรรค์วิมานนี่แนวใดหั่นตัวบัด โอ้ย สมัยกาลครั้งนั้นในศาสนาของพระพุทธเจ้า พุทธกัสสปะ ผู้ข้าเป็นคนขี้เหล้าเมายา เวียกงานการสร้างบ่เฮ็ดหยัง อยู่นำบ้านใบเมืองเขาก็บ่ให้อยู่นำ ไปอยู่เถียงนาน้อย อยู่สวนป่าหมดละนะ เวลาเขาเป็นการเป็นงานก็มาขอกินนำเขา มากินเหล้า เขาแห่ตามบ้านตามเมืองแล้วเรียบร้อย ผู้ข้ามันเบิดม่วน ก็เลยต้องกลับนอนนา กินขั่วหนูบ่บุนี่ ครับ ผู้ข้าพอดีไปน็อกสลบอยู่ข้างห้วยน้อยๆ อันหนึ่ง พอดีน้ำเคิ่งแข้งนิดหนึ่งดอก แล้วพระสงฆ์กลุ่มหนึ่งถามว่าวัดพระศาสดาอยู่ทางใด ผู้ข้านั่นร่างกายขยับบ่ได้แล้ว เหลือตั้งแต่ตีนเท่านั้น ก็เลยเอาตีนชี้ว่าอยู่พุ้นละ อยู่พุ้นละ พอดีกับผู้ข้าฮู้เมื่อขึ้นมาก็มาอยู่จังซี่แล้ว มาอยู่ในวิมานอันนี้แล้ว บ้า นางฟ้าตั้ง 700 โอ้ย บักห่าเอ้ย มึงเฮ็ดแม่มึงหยัง ซั่นแล้ว ยังมีเสยเด้ นั่นแหล้ว จังซี่ก็มีเด้อ นี่พูดถึงว่าเฮาสิเอาฟลุกเฮ็ดหยัง มันฟลุกเด้นั่น เห็นบ่ล่ะ มันฟลุกเด้นั่น มันไป พอดีตามันไปจำพระพุทธเจ้า ไปเกิดสวรรค์ซื่อๆ เหมือนกันล่ะกับลูกเศรษฐีคนป่วยนั่น ก็เห็นพระพุทธเจ้าไปเกิดอยู่ดาวดึงส์เหมือนกันล่ะ มันก็เลย นั่นแหละ แต่ว่าพวกเฮาถิ่มซะ อันความเชื่อว่ามีอันนั้นอันนี้ดลบันดาลให้นะ ถิ่ม พญานงพญานาคนั่นคักแล้ว มันสิมีไปมีหามันอีหยัง มีแต่สิต้มกินแล้ว เนาะ แต่ศีลเฮาเอามาเฮ็ดน้ำฮวดข้าวปุ้นเฉยแล้ว พวกเผ่าญ้อเขากินอีหลีเด้ น้ำฮวดข้าวปุ้น งูปลางูตาแห แซ่บอยู่เด้ เฮาก็กินคือกันนั่นแหละ ก้อยมันเนี่ย ก้อยงูสิงน้อย งูสิงนามันนี่ นำเบิดนั่นแหละ แล้วพญานาคจังซี่ ก็บ่แม่นว่าสิไปดลบันดาลหยังผู้ใดได้ดอก ทุกสิ่งทุกอย่างล้วนแล้วเกิดจากการกระทำของเฮาเด้ เทวดารักษาอยู่บ่ เทวดาซอยอยู่บ่ ซอยแล้วก็รักษา แต่ว่าได้มาด้วยบุญกรรมแห่งเรา ไม่ใช่ขอร้อง ไม่ใช่อ้อนวอน เข้าใจบ่ล่ะ โดยบุญของเจ้าของเอง โดยการให้ทาน โดยการรักษาศีล โดยการอุทิศบุญ โดยการเมตตากรุณามุทิตาของเจ้าของเอง โดยการช่วยเหลือและแบ่งปันสรรพสัตว์ทั้งหลายเอง บ่จำเป็นต้องขอมาเอง พวกนี้ นี่แหละ แต่ว่าความโลภของคนเนาะ ว่าแต่เห็นอิหยังเขาขอเอาโลด บ่เคยได้เฮ็ดความดีอิหยังกับสิ่งนั้นดอก แต่ขอเอาเลย ขอนำสิ่งศักดิ์สิทธิ์ พระพุทธรูปก็เป็นสิ่งศักดิ์สิทธิ์สำหรับเขา คิดว่าพระพุทธรูปสิดลบันดาลให้ได้ เทวรูปต่างๆ ก็คิดว่าสิดลบันดาลให้ได้ การออกจากบ้านไปค้าไปขายก็เหมือนกัน สร้างแก้วขึ้นสู่ปราสาทคำ ฟังธรรมผีปราสาท ไหว้นาคควายชน ความคนบ่ทันนั้นต้องเสียงตะล่าน หมายถึงฤกษ์งามยามดี ที่พวกพราหมณ์ขี้ขลาดตาขาวหากินนำคนโง่ นั่นแหละ เวลาเขาหักไม้ใส่มอ จักบ่ เขาก็ไล่อันนี้เด้ โค้งโรกนิต อันนี้เป็นของพราหมณ์ เขาแต่งขึ้นมา พราหมณ์ตะกี้เขาชำนาญในไตรเพท บอกฤกษ์งามยามดี แล้วก็ทำท่าว่าติดต่อกับอันพรหมโลกหรือพระพรหมได้ เขาเข้าใจว่าพระพรหมเป็นผู้สร้าง แล้วก็ทำพิธีบวงสรวงต่างๆ วิชาต่างๆ อันเหล่านี้เอาไว้ถ้าหลอกกินคนซื่อๆ เด้ จักว่าล่ะ นั่นแหล้ว ค่ำหนึ่งสร้างแก้วขึ้นสู่ปราสาทคำ เพราะว่าสองค่ำฟังธรรมผีปราสาท สามค่ำใบหน้าห้วยส้น สี่ค่ำคมคนบ่ทันเมี้ยน ห้าค่ำต้องเสียนพระราม 6 ค่ำ ส่งสำเภาไปข้า โอ้ มื้อนี้แหละ ไป ดีแล้ว ว่าซั่น ออกบ้านไปบ่ได้ไกลปานใดเด้อ ฮอดเชียงยืนนี่แหละ รถชนกันตายซ้ำ แน่ มันบ่ได้เกี่ยวกันเด้ แม่นตัวว่ามัน ก่อนมันสิไปมันฉลองกินเหล้าเมายากันซะก่อน สติมันบ่ดี เห็นบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละ ให้เลิกเชื่อถือสิ่งทั้งหลายเหล่านี้ แม้กระทั่งว่าความฝันของพระเจ้าปเสนทิฝันน่ะ พุทธทำนาย 16 ข้อ พวกปุโรหิตาจารย์ทั้งหลาย ข้าทาสบริวารเก่าต่างๆ นั่นน่ะ พระเจ้าปเสนฝัน 16 ข้อ บัดนี้ไปหาพวกพราหมณ์ปุโรหิต ทำท่าเขียนกระดานงอกๆ แงกๆ นั่น เห็นบ่ล่ะ มีวงกลมแล้วก็เขียนขีดเป็นสี่เหลี่ยมแล้วไล่ไป ชวด ฉลู ขาล เถาะ มะโรง มะเส็ง มะเหรี่ยง มะแม ระกา จอ กุน โอ้ย พระเจ้าข้า ปีนี้ตกหัวขาด ก็ว่าเด้ มันมีโทษดีหรือร้ายประการใด โอ้ย อันตรายมากพระเจ้าข้า เพิ่นว่า อันตรายกับชีวิตของพระองค์ตลอดทั้งราชวังเลย ตกใจติ โอ้ย ตายแล้ว เฮ็ดจั่งใดล่ะ พวกท่านทั้งหลายจงรักษาชีวิตแห่งเรา เพิ่นว่าเด้ เพิ่นไปฝากชีวิตไว้นำเขา จงรักษาชีวิตเรา ชีวิตของเราอยู่ในกำมือพวกท่านแล้ว โอ้ย จั่งซั้นก็พอมีพิธีอยู่ดอก ว่าซั่น ขอให้พระองค์ทำการพิธีบูชายัญ มีหยังแน่ล่ะ มีช้าง มีม้า มีแกะ มีวัว มีควาย และมีสาวบริสุทธิ์อีก ผู้นี้มันสิเอาไปเป็นเมียมันนั่นแหละ จักว่าล่ะ พวกปุโรหิตาจารย์สามสี่คนเขาปรึกษากันเด้ แบ่งกันเด้อเฮาเด้ ความจริงมันเป็นแบบนั้นเด้ ถ้าอย่างนั้นพวกท่านจงทำการได้เลย เขาสิเชือดคอพวกแพะ พวกแกะ 500 เด้อ เกิดสีหน้าบ่สบายใจ ออกจากห้องประชุมมาแล้ว กับพวกประชุมการเมืองเขานั่นแหละ ออกมาแล้ว พอดีนางมัลลิกากันเก็บดอกไม้อยู่นั่นแหละ โอ้ เบิ่งสีหน้าท่านพี่เป็นหยังคือบ่สบายใจ โอ้ย เฮาฝันร้ายตั๊ว ว่าซั่น ฝันแบบใด เลยเว้าความฝันให้ฟัง ท่านถามผู้รู้แล้วเหรอ นี่ เพิ่นก็ถามคืน ไผเป็นผู้รู้ในที่สุดในโลกนี้ ในจักรวาลนี้ เอา ท่านลืมพระศาสดาไปแล้วบ่ อย่าเพิ่งไปเชื่อพวกนั้นเด้นี่ พวกนั้นฟ้าวพากันขุดหลุมบูชายัญไว้เด้ ย้านพระเจ้าปเสนเปลี่ยนใจนะ แต่ว่าในที่สุดก็เปลี่ยนใจอีหลี เขาเตรียมแกะเตรียมแพะไว้แล้ว สิตัดคอต่างๆ แต่ว่ายังบ่ทันได้ นางซื่อๆ นางสนม 16 คนก็แบ่งกัน เขาบอกกันไว้แล้วเอง พระพุทธเจ้าเขาไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าเลยว่า โอ้ย มันบ่ได้เกิดในสมัยของพระองค์ดอก อันที่ฝันเรานี่นะ จักบ่ล่ะ นั่นแหละ สันเขียดไล่กินงู มันมีอยู่บ่ มันแต่งูตัวกินเขียดเนาะ เขียดกบไล่กินงู จั่งซี้นะ นั่นแหละ ฝันเห็นกาขาวหมู่นี้ มันมีอยู่บ่กาขาว มันสมัยนี้ตั๊วจั่งแม่น เข้าใจบ่ล่ะ กาขาวมันบ่ได้มีเด้ มีแต่กาดำเด้ มันเป็นปริศนาธรรม คนชั่วคนเลวถูกยกย่องว่าเป็นคนดี คำว่ากาขาว อยู่ในประเทศไทยเฮานี่แหละ เข้าใจบ่ล่ะ พวกกา นั่นแหละ มันมาเกิดสมัยนี้แหละ มันเป็นข้อๆ ของมันไป อันนี้แปลฟังนอกเรื่องเล็กน้อย บัดนี้พุทธเจ้าก็เลยว่ามันบ่เป็นแบบนั้นดอก การที่จะบูชายัญเอาชีวิตของบุคคลผู้อื่น ทำให้ตัวเองมีความสุข เป็นไปไม่ได้ สัตว์โลกย่อมเป็นไปตามกรรม มหาบพิตรกำลังทำบาปกรรมอย่างใหญ่หลวงเลย ไปปล่อยเดี๋ยวนี้ ไปปล่อยแพะปล่อยแกะ ตลอดทั้งเครื่องเซ่นเครื่องบูชาอย่างต่างๆ ปล่อยออก นั่นแล้ว จั่งซั้นแล้ว แถมซ้ำสิเอาบุคคลอันเป็นที่รักพร้อม เขาซังไผเขาสิซี้เอาผู้นั้นเด้ พวกขี้ตั๋วหากินนำคนโง่ พวกพราหมณ์น่ะ เขาซังผู้นั้น เขาซังลูกเพิ่น เขาสิซี้เอาลูกเพิ่นไปเป็น คือต้องเอาบูชาด้วยของรักนะ จักว่าล่ะ ลูกผู้ใดเก่งๆ นั่นแหละ เพิ่นเบิ่งไว้แล้ว เพิ่นไว้ใจไว้แล้ว ผู้นี้ต่อไปนี่กูสิให้สืบทอดราชบัลลังก์ จักว่าล่ะ บัดนี้เขาหมายหัวไว้แล้ว ก็ซี้เอาของรัก ในสุดท้ายแล้วก็ มันก็เลยเลิกบวงสรวงนั่นแหละ นี่แหละจั่งว่า เฮาสิไปเชื่ออิหยังกับตำราแนวมื้อนั้น เขียนไว้คือแบบตำราพรหมชาติ มันว่าได้ตกทอดมาจั่งซั้น มันมีฮอดก่อนพระพุทธเจ้าพุ้นแนวมื้อนั้น บ่หาว่าแต่ตกทอดนำปู่นำย่าตายายมาดอก มันตกทอดมาก่อนพระพุทธเจ้าเกิดพุ้น แนวมื้อนี้เขาก็อาศัยมื้อนั้นแหละ พวกพราหมณ์ทั้งหลายจั่งมีอิทธิพลในการหลอกลวง อยากว่าล่ะ นั่นแหละ มันจึงว่าให้ถิ่มซะ ถ้าการบวงสรวงขอร้องอ้อนวอนได้จริง โลกนี้บ่มีไผตาย แล้วก็บ่มีคนทุกข์ยากลำบากอิหยังเลย บ่มีคนพิการ ตาบอดและหูหนวกมาแต่กำเนิด บ่มี แม้นตาบอดหูหนวกใหม่ ถ้ามันขอได้จริง พวกอันดลบันดาล สิ่งศักดิ์สิทธิ์ก็ดลบันดาลให้ได้ทันตัว มันก็บ่บอดบ่หนวกบ่ขาด บ่ฆ่ากันตายทันตัว แขนขาก็ดี เห็นบ่ จั่งซั้นแล้ว หรือว่าน้ำต่างๆ ถ้ามันสามารถล้างบาปได้ ปลาอยู่ในน้ำ กุ้งอยู่ในน้ำ หอยปูนั่นคงสิเป็นอรหันต์กันเบิดแล้วล่ะเนาะ มันล้างบ่ได้ เนี่ย ล้วนแล้วแต่เป็นของพราหมณ์มาจิตั๋ว หาอยู่หากินเบิด เป็นของบ่จริง อย่างว่าให้ทุกคนนั่นน่ะ เชื่อมั่นในพระพุทธเจ้า ความรู้ องค์ความรู้ทั้งหลายที่พระองค์นำออกมาแสดงโดยธรรมคือความจริง จั่งซั้น พุทธธรรมสงฆ์อย่างเดียว พวกเจ้าจะไปเอาอย่างอื่นเถาะ สิ่งที่เร่งด่วน สิ่งที่พวกเฮาควรจดจำ ควรทำความรู้ให้แจ้งในอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ให้พวกเฮาท่องบน ให้คล่องปาก ขึ้นใจ รู้แจ้งแทงตลอดด้วยความเห็นเป็นอย่างดี เฮาไปตกเป็นเทวดาสันใดสันหนึ่ง พระพุทธเจ้าองค์ใดองค์หนึ่งแสดงธรรม เฮาบรรลุเลยเด้ อยากว่า มันบ่แม่นของเล่นๆ เด้ เป็นของที่พึ่งได้จริงๆ ก็เอิ้นว่าพึ่งพระธรรมแหละ คืออริยสัจสี่นี่ ถ้าบ่เข้าใจก็ธรรมจักรกัปปวัตตนสูตรนั่นแหละ ท่องเอา บ่ท่องจนจบน่ะ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง บ่ท่องไปหม่องหั้นก็ได้ นิโรธธรรมมันติ จบหม่องนี้โลดก็ได้ เอาตั้งแต่ เอวัมเม สุตัง เอกัง สมยัง ภควา ปาราณสียัง วิหรติ อิสิปติ มิคทะ ท่องเอาแต่พี้ ไล่ลงไปก็นิโรธธรรมมันติ จบ อันตัวนั้นเขาเจ้ามาแต่งใส่ทีหลังดอก อันตัวภุมมานัง เทวานัง สัทธัง สุตวานั่น มันยาวโพด มันสิสับสน หนังสือเฮาก็แปลให้อยู่แล้ว เป็นหยังคือบ่พากันอ่านเอา อ่านเอาแล้ว ทุกข์คือหยัง สมุทัยคือหยัง นิโรธคือหยัง มรรคมีองค์แปดคือหยัง ตัวนี้บ่มั่นใจ ได้ตัวนี้แล้วก็อ่านเอาในอนัตตลักขณสูตร ว่าด้วยความว่างเปล่า ความบ่มีตัวตน ตัว เมื่อบ่ใช่ตัวนี้ อ่านเอาอีก ในอทิฏฐปริยายสูตรนะ ว่าด้วยสาเหตุของมันคือความร้อน ไฟ ร้อนเพราะว่าหยัง ร้อนเพราะว่าไฟ ไฟคือหยัง ไฟราคะ ไฟโทสะ มันก็ไล่ไป นั่นแหละ ในอริยสัจสี่ ปฏิจจสมุปปาทธรรม มันก็มีอยู่ในหั้นอยู่แล้ว เรียกว่า ถ้าเฮาท่องคล่องปาก ขึ้นใจ รู้แจ้ง รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี ในความแปลทั้งหลาย แปลให้มันเข้ากับตนเอง แปลให้มันรู้แจ้งโลก แค่ก็ล่ะ แค่นี้ แต่เฮาก็ถือพุทธธรรมสงฆ์ บ่บรรลุหยังก็ซ่าง มื้ออื่นกูไปยิงหนูอยู่ กูไปตึกแหอยู่ บางทีกูก็ลักหมากม่วงเขามาอยู่ จั่งซี้แหม แต่ว่าฮอดเวลานอนก็นึกถึงพุทธธรรมสงฆ์ กราบพระพุทธพระธรรมพระสงฆ์ ระลึกถึงคุณมารดาบิดานำแน่ จั่งซี้ก็นอนไป สิคิดป่วงไปทางใดก็แล้วแต่เถอะ มันยังมีแนวสิซ่อยเหลืออยู่ทางในหยัง จั่งว่าล่ะ แต่ความคิดของเฮาบ่ไปหวังว่านั่นนี่สิมารักษาเฮาดอก หลายเรื่องอยู่ เด็กน้อยขอทาน มันย้านผี ว่าไง ยักษ์ ยักษ์ขโมด เป็นเปรตชนิดหนึ่ง ยักษ์อันนั้น มันสิหากินของเน่าของเสีย แต่ว่าขอทานนั่น มันก็ป่วยนำ ไข้นำ เดี๋ยวหนึ่งก็สิฮอดมื้อตายมันนำนั่นแหละ นะ นอนอยู่ในอันบ้านร้างเก่าๆ นั่นแหละ นะ เพิ่นก็เห็นว่ามันเป็นแนวกินติ ก็คิดว่ามันเป็นอาหาร เดมือไปจับขามัน ขาเย็นจ่อย มันก็ถีบซะติ เพราะมันก็ตกใจพอดีกับเห็น เห็นตัวยักษ์ตาแดงอันนั้นนะ ผีนั่นตาแดงอันนั้นแหละ มันก็กล่าวคำขึ้นว่า นะโมพุทธัสสะ พอดีก็หัวใจวายตายซ้ำ ไปสวรรค์เด้ อยากว่าล่ะ ดาวดึงส์บ่ได้ มันบ่ได้น้อยเด้อนั่นนะ อันนี้ก็ฟลุก อันนี้ก็ฟลุกเด้อ แต่เฮาบ่เอาฟลุก เฮาบ่เอาแบบตกกระไดพลอยโจนดอก เฮาฟาดมันเต็มที่ เฮามั่นใจเฮาโลด นั่นแหละ มันสิมีความผิดหยังอยู่ก็ซ่าง ถ้าจะไปกังวลกับมัน ปล่อย คนเฮาสิบริสุทธิ์เลยทีเดียวก็ยากอยู่ดอก เพราะว่าอาชีพบางอย่าง ของบางอย่างก็เป็นไปโดยการชดใช้กรรมซึ่งกันและกันเด้ แต่คือเฮาเฮ็ดนานี่ เฮาคิดว่าเฮาบ่ฆ่าสัตว์บ่ ตะกี้คนเฮ็ดนาไถนานี่ บ่ตะกี้ล่ะ ไถนานี่เนาะ บางคนก็รับจ้างไถนา คิดว่ามันบริสุทธิ์ดีแล้วในอาชีพ บริสุทธิ์อยู่อาชีพ แต่ว่าการกระทำลงมือจริงๆ พวกเจ้าบ่ตัดไส้เดือนบ่ เวลาไถนาไป พวกไถนา ใช่บ่ล่ะ พวกเฮ็ดสวนหมู่นี่ พวกเจ้าบ่สับลงไปบ่ พวกเจ้าบ่สับมดแดงบ่ พวกเจ้าบ่สับปวกบ่ หมากจก เสียม จอบต่างๆ บ่ใส่ปวกตายบ่ บางทีก็ฮอดฤดูมีไส้เดือน รับกรรม ไส้เดือนพ้นจากนรกขึ้นมา มาเป็น ตะกี้ตกนรก พักผ่อนแหน่มาเป็นไส้เดือน จากถืกเสียม ถืกบักจก ถืกจอบ ถืกไถเขาแล้วก็ตายจากไส้เดือน แล้วไปนรกใหม่ เนี่ย จั่งซี้แหม นั่นแหละ จั่งว่าของบางอย่าง อาชีพบางอย่าง การกระทำบางอย่าง เป็นไปด้วยกรรม รับผลของกรรม นั่นแหละ จั่งว่าบ่ต้องกังวลดอก หลังจากหมดภาระอาชีพการงาน ร่างกายมันก็ต้องพักผ่อนเป็นธรรมดา มานอน นอนก็ไหว้พระสวดมนต์นั่นแหละเว้ย มันสิบ่ได้บ่ นะโมสามจบนี่แหมเนาะ ถ้าบ่ได้ก็สิบอกตัวนะโม นะโม นะโมนี่สามจบแล้ว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ จั่งซี้ มันสิบ่ได้บ่ เนาะ ส่ำนี้หนึ่งนะ นั่นแหล้ว พวกอยู่เมืองนอก ก็ทำความเคารพนอบน้อมพระเจ้าไว้ให้ดี นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นี่คือของเก่า เฮามาเสริมเอาเด้ นะโมสัพพัญญุตญาณะ ของเก่าอีกอันหนึ่ง แต่ว่าเฮาตัดต่อเอา พุทธสังมังคลังโลเก เมตตัญจะสัพพโลกัสมิง มานะสัมภาวะเย อปริมาณัง นี่ก็ของเก่า เฮาเอามาต่อเอา พุทโธกัมมัฏฐโมกัมมจุติ สัมพุทโธ ท่องไว้แหน่เด้อ พวกอยู่เมืองนอกเลย อยู่เมืองไทยก็ท่องโลดนา บ่หาแต่นอกดอก เข้าใจว่าล่ะ ป้องกันอันตรายให้แก่ตนแหน่ อันนะมัตถุพุทธานัง มีมากับพุทธเจ้าองค์ไหนๆแล้ว จนว่าบ่ฮู้ว่าเกิดขึ้นตอนไหนสมัยใดล่ะ เพราะเป็นการเคารพนอบน้อมพุทธเจ้า นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ นะมัตถุโพธิยา ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่ธรรมอันเป็นเครื่องตรัสรู้แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือพระโพธิญาณ ก็คือโพธิปักขิยธรรม 37 อย่างนั่นแหละ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้น นะโมวิมุตติยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ นะโมสัพพัญญุตญาณะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่องค์ความรู้แห่งองค์พระศาสดา ที่จะไม่รู้สิ่งใดเลยเป็นอันไม่มี ขึ้นชื่อว่าพระผู้มีพระเจ้าเป็นผู้รู้ทุกอย่าง ก็เอิ้นว่านะโมสัพพัญญุตญาณะ พุทธสังมังคลังโลเก พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า เป็นผู้มีเมตตาแก่โลก อันหาที่สุดที่ประมาณไม่ได้ พุทธสังมังคลังโลเก เมตตัญจะ นั่นแหละเมตตา เมตตัญจะสัพพโลกัสมิง นี่เมตตาต่อโลก นั่นแหละ หาประมาณไม่ได้ พุทธสังมังคลังโลเก เมตตัญจะสัพพโลกัสมิง มานะสัมภาวะเย อปริมาณัง แปลว่าหาประมาณไม่ได้ พุทโธ กัมมัฏฐาโม กัมมจุติ สัมพุทโธ กรรมใดๆที่ข้าพเจ้าได้เคยล่วงเกินกับท่านทั้งหลายไว้แล้ว กรรมนั้นจงเสื่อมสูญและสลาย ที่ข้าพเจ้าได้ตั้งจิตเอาไว้แล้ว กับองค์พระสัมมาสัมพุทธเจ้าเถิด เนี่ย ท่องเอาเด้อ บัดนิวเคลียร์เขายิงมา ตายถิ่มซื่อๆเด้ บ่ตายก็มีเด้อ สิบอกให้ นะ ตัวนี้เป็นของเก่า แต่ว่าเฮาจับต่อเอาเด้อ ถ้าเฮาพอได้เงื่อนชาตินี้ก็คือว่าเป็นโมรปริตร เป็นที่นกยูง โมระนี่แปลว่านกยูง ปริตรแปลว่าคุ้มครอง สิ่งที่ปกป้องคุ้มครองของนกยูง แล้วเอิ้นโมรปริตร ก่อนที่จะออกหากินกะ นะมัตถุพุทธานัง นะมัตถุโพธิญา ณ โมวิมุตตานัง นะโมวิมุตติญา อันแง้วแง้วเลยจักว่าล่ะ ปุ้นบินปึ้งขึ้นไปแล้วจั่งออกหากิน แต่ละมื้อแต่ละเว็นอันนั้น นายพรานโกงธนูยิงกะสายขาด แล้วก็อันใส่ปืนผายิงกะขาด ใส่พลุยิงกะเป่าบ่ออก เหยียบกับดักต่างๆ กับดักมันก็บ่รัดแข้งรัดขา แต่ว่ามาเสียท่า เสียท่าหยัง นางนกยูง เสียท่าให้กับราคะอันแหละ จะถืกจับได้ นั่นแหละ ถ้าเฮาท่องทุกมื้อทุกมื้อ มื้อนั้นเพิ่นลืมท่องเด้ที่เพิ่นถืกจับได้ เพราะว่าหยัง เทวทัต เทวทัตอีกแล้ว บักห่านี่ พวกกษัตริย์พระราชา เขา โอ้ย สิคร้านว่า ว่ามันยาวคือหยังนี่ เมียเพิ่นอยากฟังธรรมจากนกยูง ธรรมเลยป่วย บัดนี้เพิ่นสูนว่าเมียเพิ่นตายบ่ได้ฟังธรรม เพิ่นเลยไปเขียนใส่อันแผ่นทองคำไว้ว่า ผู้ใดได้กินเนื้อนกยูงทองนี่ ผู้นั้นจักไม่ตายเป็นอมตะ นั่น เลยผูกอาฆาตมาเลย จนเจ็ดชั่วโคตร เจ็ดชั่วกษัตริย์ ตาย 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 จนมาเหลือสุดท้าย เทวทัตเกิดมาคู่อาฆาตกัน นั่นแหละ เทวทัตนำหาตามนั้น ตะกี้อายุยืนเด้ บ่ได้อายุน้อยเด้ 7,000 ปี 8,000 ปีมั่ง 20,000 ปีมั่งเด้ น่าสิอยู่ในอายุ 20,000 ปีสมัยนั้น บ่แม่นนะ 40,000 ปี นั่นแหละ จั่งซั้น เทวทัตนี่มันไปแอบเบิ่งรหัสต่างๆ นกยูงอันนี้เฮ็ดจั่งใดนอน บินขึ้นไป ไปใหม่ แล้วก็ท่องคาถาโมรปริตรที่เฮาเข้าใจว่าบ่แม่น ท่องอันนะมัตถุพุทธานัง เอากับดักไปห้าง เอาแฮ้วไปห้าง เอาหยังไปห้าง ก็บ่ติด บ่ลั่น บ่หลุด บ่ได้ มาคิดเบิ่ง กลางคืนมาก่อนที่สิขึ้นนอน ไอ้ก่อนที่สินอนก็เหมือนกัน ก็บินขึ้นไปที่สูง หันหน้า ก่อนสินอนหันหน้าไปทางทิศเหนือ แล้วแง้วแง้วนั่นแหละ แต่ตอนเช้าหันหน้าไปทางทิศตะวันออก ก็นะมัตถุพุทธานังนั่นแหละ จื่อเอาแน่เด้อล่ะ รหัสมันนี่ จื่อรู้จักบ่ล่ะนี่ ฟังไว้ในไปหยังเนาะ โอ้ย มีสมองว่าเนาะ แต่บ่บอกอีหลี บ่เข้าใจอีหลีเด้คนนี่ เนาะ นั่นแหละ หลังจากนั้นเพิ่นไปฟังว่าตามธรรมดาแล้ว ผู้ชายย่อมแพ้ผู้หญิงเนาะ เพิ่นก็เลยไปหาลักเอาลูกนกยูงตัวแม่มา หัดให้มันฟ้อน หัดให้มันรำหั้นนะ จนว่าคล่องแคล่วอย่างดีแล้ว เพิ่นก็เดินทางไปติ เดินทางไปแล้วเพิ่นก็ ก่อนถึงเวลาตี 5 นี่ เพิ่นสิถึงเวลาตี 5 นกยูงตัวนี้สิบินขึ้นที่สูง แล้วก็ทำความนอบน้อมพระพุทธเจ้า อยากว่า แต่ว่าเพิ่นนี่ซัดเอาแต่ตี 4 เลย ดัก อยากว่า เอานางนกยูงนี่ นกยูงนางนี่ก็นางพิมพานั่นแหละ บ่แม่นผู้อื่นดอก นกยูงผู้นี้ เอาไปรำติ รำ เพิ่นลืมท่องคาถานะมัตถุติบาดนี่ แต่ว่าล่ะ บินเซินเจิดลงมาหากัน ก็เกี่ยวใส่กันล่องค่องล่องค่องติ พื้อผีกเล่นลำแพนฟ้อนรำใส่กัน แขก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 ไปก็บ่วง จักบ่วงบ่ หลุดปุ๊บ ทันทีเขาก็จับได้ซ้ำ นั่นแหละ นั่นคือที่มา เว้ายาวไปอีกบักยาวได้เรื่องนี้ ปูนจนว่า โอ้ย สมัยก่อนผู้ข้านี่ เคยเป็นเจ้าเมืองอยู่นี่ สร้างเมืองอยู่นี่ เฮ็ดรถตกลงจากกำแพงนี่ รถตอนนี้ยังมีอยู่ แช่อยู่ในสระน้ำเลิกเท่านั้นนี่ ถ้าบ่เชื่อขุดเบิ่งดูหั่นน่ะ เวลาจนพิสูจน์กันแล้ว เอ้า แม่นอีหลีตั๊ว ที่ไหนได้ พวกกูนี่เป็นเหลน เหลน เหลนมันตั๊วนี่ จักบ่ล่ะ พวกกษัตริย์ พวกนั่นว่ามานั่นน่ะ นั่นแหละ ยาวคือหยังนี่เด้ บ่น้อยๆ เด้นี่ แล้วก็แสดงธรรม ทศพิธราชธรรม ให้กษัตริย์ พวกลูกๆ หลานๆ เหลนๆ นี่แหละ ฟัง ที่จริงเมืองนี่เพิ่นเป็นผู้สร้างซ้ำตั๊ว แต่ว่าอยากกินเพิ่นนั่นแหละ เพราะความเข้าใจผิดนั่นแหละ เพราะว่าเทวทัตนั่นแหละ แล้วพวกอยู่ไสกะซ่าง คนละทองเอาโลดนะ ผู้ใดอยู่เมือง บ่แม่นอยู่เมืองนอก อยู่ในกระป๋องกะทองเอาโลด เนาะ ตัดสินว่าแต่เมืองนอกดอก อยู่ในกระป๋องกะทองเอา ในประเทศไทยเฮานี่ เฮ็ดไว้ ทองไว้ ถ้าแม่นตายก็ตายดี บ่ตกนรกก็แล้วกันนา เพราะว่านี่เฮานึกถึงพุทธธรรมสงฆ์เหมือนเดิมเด้นี่ จักว่าล่ะ ตายก็ตายดี แต่ส่วนมากบ่ค่อยตายเด้ บ่ค่อยตายดอก แต่ว่ามันถึงอายุมันจริงๆ นะ นั่นแหละ มันหลายอย่างอยู่ดอก อันที่น้อมนำให้มา ไอ้นั่น ซื่อจริงว่าเรียกว่าพุทธจักรพรรดิ คือพระพุทธเจ้าสมัยเสวยชาติเป็นพระโพธิสัตว์ ตั้งแต่หลายล้านพระองค์มานี่ ทองอันนี้เป็นเครื่องระลึก เข้าใจบ่ล่ะ เขาเจ้ามีเนติ คือแบบอย่างคือพระพุทธเจ้า คือต้นแบบต้นฉบับหรือแบบอย่างว่ากูต้องเป็นนะ พระพุทธเจ้าให้ได้ นั่นแหละ เรียกว่าพระพุทธเจ้าเฮานี่ ว่าจากทุกพระองค์ตัวแต่เฮาฮู้มานี่ สิกล่าวคำนี้จักบ่ล่ะ บ่แม่นหากะมากล่าวเด้ แล้วนกยูงเอามาจากไส เห็นบ่ล่ะ หลวงปู่มั่นกับเพิ่นก็พาท่อง แล้วหลวงปู่มั่นเอามาจากไส เขาก็ว่าเอามาจากมลปริต แล้วนกยูงตัวนี้เอามาจากไสซั่น แม่นบ่ล่ะ คือบ่ค้นขึ้นไปอีก อ้าว ตั้งแต่กี้เอามาจากไส ตอนสมัยนั้นเป็นกษัตริย์ ก่อนสิมาเกิดเป็นนกยูงเป็นกษัตริย์ ก่อนเป็นกษัตริย์มาจากไส เป็นเทวดา ก่อนเป็นเทวดามาจากไส ไล่ๆๆๆ ได้มาจากพระพุทธเจ้าองค์นั้น องค์นั้น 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 นะ เป็นซั่นเด้ล่ะ นี่เด้เฮาสืบต้นซนปลายเด้เฮา บ่แม่นสิมาเถียงเอาส่ำนี้ดอกว่า บ่แม่นมาเถียง โอ้ย คาถามลปริต คาถาหลวงปู่มั่น จั่งซี้ เพิ่นกะท่องระลึกนึกถึงเหมือนกัน หลวงปู่มั่นก็เป็นพระโพธิสัตว์เก่าคือกันนั่นแหละนา หากบ่ทันได้รับพุทธทำนาย เพิ่นลาได้ เพิ่นหาก็เริ่มต้นใหม่ๆ นิดนึง ขนาดใหม่ๆ เด้เนาะ ตัดสินเก่งบ่ ขนาดใหม่ๆ เด้เนาะ นั่นแหละ หลาย แต่สิเว้าความยาวไล่ไป โอ้ย เยอะแยะนะ ผู้ใดพอใจกะท่อง ผู้ใดบ่พอใจกะซ่าง ว่าแม่นกู เนาะ ตัดสิน ตัดสินเจ้าท่องจิปิเสขิเอาเด้อเจ้า มันจั่งเห็นผี ผีตาแดง ผีตาแดงระวังเด้อ เพิ่นกรีดยางแกก แกก แกก ความคิดเพิ่นไปจิปิเสขิ พะโว้ใส่ตำหน้ากันพอดี จักสิแม่นหยังแล้วเนาะ มันมีผู้พากันเห็นจักคนหรือยังเดี๋ยวนี้ ให้ไปโดนแล้วเด้นี่ พากันมีสมองมีหยังจักหน่อยบ่เดี๋ยวนี้ ก็ยังว่าอัน ถ้าจิตมันรวมแล้วมันสิเห็นผีพวกนี้ แต่ว่าผีละย้านโลดเด้พวกนี้ แต่ว่าเห็นเทวดา อยากเห็นอยู่ว่า ผีมันจะมาปรากฏอยู่ไส มีแต่เทวดาแปลงไปอินแปลงเป็นส่วนตัว แปลงให้พวกเจ้าย้านก็เลย อันอื่นมันบ่มีดอก ถ้าว่าผีมันเป็น แปลว่าคนตาย ป่าช้าผีดิบ ที่พระพุทธเจ้าเทศน์ในสมัยคำตะกี้ หมายถึงคนตายแล้ว แล้วพวกเขาเข้าใจว่าเป็นพวกจิตวิญญาณ ว่าเป็นผี ผีอู้อู้อู้นะ มันบ่แม่นแบบนั้นดอก เจ้ามีบุญพอสิได้เห็นเขาบ่เดี๋ยวนี้ เนาะ เจ้าทำความสงบจิตสงบใจให้มันได้ มันจั่งเห็น เจ้าก็ท่องไปเรื่อยๆ ขณะว่างจิตเดียว ว่างนิดหน่อยมันก็เห็นเองดอก โอ้ย มันจั่งได้บอกสู่อันสู่แนวแต่คนนี่แหละเนาะ เฮ็ดกระดาษออกจากผ้า จับเงื่อนจับต้นซนปลายได้ เฮ็ดสิ่งของต่างๆ ออกได้เข้าได้ ออกได้เข้าได้ เฮ็ดเจ้าของออกได้เข้าได้หรือยัง เฮ็ดเจ้าของออกได้เข้าได้หรือยัง กับห้องกำแพงต่างๆ มันถึงว่าเอาตัวเองไปอยู่หม่องใดก็ได้ ถ้าไปได้ต้องมาได้เด้ ถ้าไปฟาดผู้สาวมันมาบ่ได้เด้ มันบ่ว่าง จิตมันว่างบ่ได้หม่องหั้นเนาะ แม่นบ่ตัดสิน ข้อยไปได้มาได้ ข้อยก็บ่เงิดเด้ ข้อยให้มันขี่รถมาส่งเอา นั่นแหล้ว โอ้ย กูมาบ่ได้แล้วล่ะ กูบ่ว่างว่ะ กูเฮ็ดบ่ได้ ให้มันมาส่งเนาะ รับปากกันไว้แล้วเด้ เดี๋ยวมึงมาส่งกูเด้ แต่กูมาบ่ได้ว่ะ นั่นแหละ สอนให้เบิดทุกอันทุกแนว คนทั้งบ่หมั่นเล่น ก็ยังว่าเฮ็ดเล่นๆ เฮ็ดเป็นไป เฮ็ดเล่นมาเล่นมาเล่นไป มันเผลอได้ก็มีเด้ เฮ็ดดูเข้าดูเข้า มันสิจับต้นชนปลาย จับเงื่อนมันได้เองดอก ช่องว่างระหว่างหายใจเข้ากับหายใจออก รู้จักบ่นี่ นี่ หายใจเข้าไปกับหายใจออกน้อยๆ แทบสิบ่มีเลยนี่แหม มีแต่จักออกได้จังใด ฟลุกบ่ หยังอยู่นะ มันน้อยๆ หนึ่งเด้เดี๋ยวนี้ มันว่างจนว่าคิดนำบ่ได้พุ้นล่ะ มันเป็นดอก คืบแขนขาสูกศอกพวกนี้มันเป็นของดี ต่อไปหมู่พวกอันนี้ ภิกษุสงฆ์ทั้งหลายสิได้ใช้ก็แล้วกันนา สิเป็นประโยชน์ต่อไปในภายภาคหน้า ถ้ายังบวชอยู่นั่นน่ะ สิเอาอีหยังเป็นเครื่องสอน สิเอาหยังเป็นกุศโลบายน้อมนำธรรมะเนาะ บัดนี้เฮาเฮ็ดส่ำนี้บ่ได้ดอก มันสิสอนไปได้ไกลปานนั้น บัดมันก็ไปบ่ได้ตัวบัดนี้ สอนอภิญญาให้เลยเด้นี่ สิไปฝึกอีหยังยาก พวกอยากฝึกกสงกสิณนั่นน่ะ เฮาบ่ให้ฝึกเลย เฮาเอายอด เอาอาการปีติอันเกิดจากกำลังฌานมาเลยเด้นี่ มาแปลงใส่เด้นี่ จักบัดนี้ ตะกี้เฮาฝึก โอ้ย ไปนั่งอยู่ในป่า บ่มีผู้ใดไปเอาดินมาใส่ไว้ เอาอันนั้น แต่ว่าได้กสิณน้ำก่อนหมู่ โดยบ่ได้ฝึก แต่ว่ามันฟลุก มันเป็นของมันเอาเอง แต่ว่าตอนนั้นจับจุดมันบ่ได้ซื่อๆ เด้ จับจุดบ่ได้ ก็เลยไปตัดกระดาษสีเขียวไว้ คืบหนึ่ง กับสองข้อมือนี่ คืบนี่ ฝาบาทลูดๆ ซุมื้อนี่ ฝาบาทกับสองข้อมือของไผของมันเด้อ ถ้าผู้ใดสิไปฝึกก็เลยตัดสีขาว ถ้าเป็นกสิณสีขาวก็ดี กสิณสีเขียว นิรกสิณ ก็ตัดสีเขียวเด้อ ถ้ากสิณไฟก็เฮ็ดไฟเป็นถ่านกล้าๆ ขึ้นมานะ ตะกี้เฮาก็จับบ่ได้ เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไป เอ้า มันแค่วางแบบนี้ วางแบบนี้ เปลี่ยนภาพซื่อๆ นะ เปลี่ยนตัวนึกซื่อๆ นะ เปลี่ยนตัวอุคคหนิมิตซื่อๆ นะ จั่งมาจับได้ อุ้ย เฮ็ดไปตั้งนาน จั่งมาจับมันได้เด้นั่น จั่งจับต้นชนปลายมันได้ โอ้ย ห่าเอ้ย กูคือโง่มาตั้งหลายปีเด้ บ่ได้น้อยเด้อ อันนี้เฮาดึงอาการปีติของตัวนั้น ดึงอาการปีติของตัวนี้มาใส่ จักบ่ล่ะ บางทีก็ใส่นี่แล้ว ลัดเอา พวกเจ้ารวมนิดหน่อย ความคิดบ่ออก อยู่ในความว่าง ว่างจนว่ามันเร็วเกินจนบ่สามารถสิบอกได้ เทียบบ่ได้นะ พวกเจ้าอยากเห็นตาไกลๆ พวกเจ้าก็เล่นจิปิเสขิไปซะก่อนตั๊วเนาะ ตาสิน มันก็เห็น เจ้าอยากเห็นของลับเขาบ่ มันบ่ได้ยากเด้ เฒ่าๆ เขาไปเบิ่งแล้วก็ว่ามันงอกหมดแล้ว เสียหน่อยเอาบ่ เสียหน่อย สอนนั่นละ เจ้าแอบเบิ่งของเขาบ่เดี๋ยวนี้ กลุ่มอยู่ห่างบ่เห็นเนาะ เอาอีหลีเด้อ บ่ได้ตรวจ อาจารย์ว่า เนี่ย หลับตาก็เห็นแล้ว มืนตาก็เห็นแล้ว มันคือบ่เห็นวะ เอาถามเบิ่งเด้อ ถ้าว่าบ่แม่น นั่นแหล้ว หลับตาเบิ่งก็ใส่แต่จินตนาการมาเบิ่งของจริง นั่นแหล้ว ว่าสิพญาคอนสิลามกผู้เดียวก็บ่แม่นเด้ พญาเล็กพญาน้อยนี่ก็ลามกคือกันเด้ หลับตาเบิ่งก็บ่เห็น กูคือทอง กูคือบ่เห็น อยากเห็นมันสิเห็นบ่ ถ้าอยากมันสิทองบ่เนาะ โอ้ย จักแนวใด เห็นบ่ บ่ให้อยากจั่งเห็นเนาะ นั่นแหล้ว มีตลาดให้เบิด บ่ว่าสิเป็นสมาธิรักษาโรค บ่ว่าสิเป็นดึงอาการปีติต่างๆ มาใส่ พวกเจ้าเฮ็ดเล่นไปเฮ็ดเล่นมา พวกเจ้าสิจับจุดได้ดอก หูฟังอยู่ต่างประเทศมันก็ได้ ฟังแม้กระทั่งเสียงสัตว์ต่างๆ มันคุยกันก็ยังได้เด้ ว่างเฮ็ดไปเถอะนา มันสิจับจุดมันได้ดอกนา ของพวกเล่นอยู่จั่งซี้ อย่างน้อยก็ไปพรหมโลก แล้วก็ต่อจากพรหมโลกก็มันเกิดความเบื่อหน่าย ไปฟังธรรมทีเดียวบรรลุเลยก็มี แต่ว่าให้รู้ไว้ว่าต้องได้ตอนเป็นมนุษย์เด้อ เฮาต้องสั่งสมเอาไว้ เพิ่นว่าสุตตมยปัญญา ปัญญาเกิดจากการได้ยินได้ฟังตามความเป็นจริงเด้ จึงสิเป็นสุตตมยปัญญาได้ เมื่อสุตตมยปัญญากับจิตตมยปัญญา ภาวนามยปัญญา หรือทิฏฐุปตะ นั่นแหละ ทำความเห็นให้ตรงพร้อม จักบ่ ลืมไปละ แต่ว่าบ่ได้เว้าโดนละ บาลีก็เลย ทิฏฐิปตะ ทำความเห็นให้ตรง หรือทิฏฐุหยังละ ลืมละ ทิฏฐุชุกัมม์ ทำความเห็นให้ตรง ความเห็นให้ตรงคือตรงจากกับที่เพิ่นเว้าอยู่นี่แหละ เพิ่นแสดงธรรม หรือทำความเห็นให้ตรงที่เฮาอ่านในอริยสัจสี่ ในธรรมจักร และในหลายๆ อย่างที่เฮาอ่าน พวกเจ้าเคยอ่านคำแปลของบทพระปริตรต่างๆ เคยอ่าน เคยแปลอยู่บ่เดี๋ยวนี้ เข้าใจบ่ล่ะ บ่แม่นว่า อุ้ย นี่คาถากันงูเด้ วิรูปักเขหิ เม เมตตัง ก็ฟังแหน่ ข้าพเจ้าขอความเป็นมิตรกับหมู่เราตระกูลพญางู ชื่อว่าวิรูปักเข ขอหมู่เราพญางูจงมีเมตตากับข้าพเจ้า และจงมีเมตตาซึ่งกันและกันเถิด หิ เม เมตตัง เมตตัง เอราปะเทหิ เม สัพพยาปุเตหิ เม เมตตัง เมตตัง กัณหาโคตมะเกหิ ยะปะทะเกหิ เม เมตตัง เมตตัง ทิปะทะเกหิ เม มังกะปะตะโกหิงสี อ่านเบิ่งแหน่เด้อ หรือบทกรณียมัตถกุสเลนะ จันตังสันตังปะตังอภิสมิจัสสะโกอุชุจัสสะหุชุ หมู่นี้ อ่านเบิ่งแหน่ คำแปลมัน แล้วก็พวกเจ้าทำความเห็นให้มันตรงได้บ่ นั่นแหละ เฮ็ดความเห็นให้มันตรง บ่แม่นความเห็นให้มันบ่ตรง มันผิด ฮู้ย บ่แม่นดอก บ่เชื่อ หรือส่วนมากมีแต่ผู้ไปสอนกันคาถากันผี คาถากันงู แม่นบ่ล่ะ เพิ่นบ่เคยว่ากัน เพิ่นบ่เคยไล่อีก ไล่ผีดีนักแล เห็นบ่ ตีผีดีนักแล เขาว่าเด้ โอ้ย พวกไปสอนกันจั่งซั้น แต่ผีมันก็บ่เคยเห็นอยู่ มันสิไปตีมาทางใด มันเข้าใจความจริงผิดซ้ำตั๊ว ผีนี่พุทธเจ้าถือว่าซากศพ ป่าช้าผีดิบ เข้าใจบ่ล่ะ ซากศพ นั่นแหละผีในความหมายของเพิ่นนั่นน่ะ บัดนี้ผีในความหมายของเฮามันบ่ตรงกับเพิ่นติ เฮาเข้าใจว่าเป็นวิญญาณลอยอุอุอุยมาพุ้นน่ะ เข้าใจว่าซั่น มันบ่แม่นความเห็นตรงเด้อ แล้วคนละอย่าง เอิ้นว่าอทิสมานกายว่าจั่งซี้ก็คือ กายทิพย์จั่งซี้ก็คือ ก็แม่น จักบ่ล่ะ หรือพวกที่โอปปาติกะอุบัติขึ้นเลย เปรต สัตว์นรก เทวดา หมู่นี้พวกโอปปาติกะจั่งซี้ก็เว้าได้ มันจั่งตรงนะ นั่นแหละ เฮ็ดเล่นไปเบิดซุอันโลด เป็นหยัง บอกแนวใดก็บ่แม่นเรื่องคอขาดบาดตายตั๊ว เนาะ มันบ่แขนขาดขาขาดออกเด้อ กันซ้ำบอกเฮ็ดแนวหมู่นี้ เข้าใจบ่ล่ะ พ่อใหญ่น้อย เจ้าต้องบ่อยากเห็น เจ้าจั่งสิเห็นเด้ บ่ต้องไปหลับตาก็ได้ กีปีเสขินั่นน่ะ เจ้าก็ท่องดูเข้าดูเข้า เจ้าก็เห็นดอก จั่งซั้นตั๊ว นั่นแหละ ฝึกเอาเทคนิค สมาทาน อิมาหัง ภะคะวา